जोहार भाई, आज के इस वीडियो में हमनी जान लेबो सोनमोर राजा के असल घटना उताउ सादरी भाषा में। तो चलिए हम लोग वीडियो के अलग लेवल से स्टार्ट करबो। सोनम एकटा छोकरी और राजा एकटा छोकरा। तारीख 11/2025 दिन रहे देबार, जहां राजा और सोनम के शादी हो रहे। शादी होल पीछे पति और पत्नी हिसाबे जाना जाए बा माइकी मोता हिसाबे बोल के जाना जाए, लेकिन माइकी मोटाटा के की कारणे हত্যা करले आज गोटा दुनिया हैरान, कारण एक भयानक प्लानिंग, एक भयानक घटना। तो এই দুজনকে আসল ঘটনাটা হলে সোনম বলা ছোকরিটা একটা ছোকরাকে আগে সে ভাল পাতে রহে, যার নাম রাজ। রাজ একটা ছোট পরিয়ালকের সন্তান, একটা ছোট কাজকের সন্তান, লেকিন সোনম একটা বড় পরিয়ালকের সন্তান, বড় কাজকে সন্তান। যাহা সোনমকের পরিয়াল রাজ সঙ্গ শাদি দিলে নাই খুঁজবে, কারণ রাজ দুখিয়া, রাজ কোম্পানি में काम करे। लेकिन सोनम और राज भागे করে शादी होते पारते, लेकिन उसब নাই হলে, कारण उकेर पीछे और कहानियां है। राजा और सोनम একটা সমাজ से बिलोंग करे, আর ওই সমাজটা में এরকম একটা নিয়ম বাঁধলা है जहां একটা ছোকরি বা একটা ছোকরাকে শাদি হবার সময় পার হলে বা ছোকরায় ছোকরি নাই পালে বা ছোকরিয়ে ছোকরা নাই পালে একটা কাগজ লিখে কে বা ডিটেল দিয়ে কে একটা মানে সমাজকে একটা মেন মানে কেউ একটা আহে আর কালেক্ট করে বস্তুগুলা যে কাহা ছোকরি এরকম ছোকরা শাদি হল নাকি। তো ওরকমই সোনম ঘর কাগজ গেলে আর রাজা ঘর কো কাগজ গেলে, কিন্তু কাগজগুলা কালেক্ট করলে আর ওসব ব্যবস্থা ভেজালে যে সোনমকে কাগজটা রাজা ঘরে বেলালে ভেজালে আর রাজা ঘরে কাগজটা সোনম ঘরে ভেজালে, লেকিন দুনো ঘরে বানছাত মিলালে যে এরকম এরকম ছোকরা ছোকরি এরকম আহে। লেকিন যখন কাগজলা কালেক্ট করল সে দুনো ঘর সে মানে ওকে বললো যে রাজা বললো হ্যাঁ ঠিক আছে আমি শাদি করতে রাজি আহি, ওদের পরিয়ালও বললো যে আমি শাদি করতে রাজি আহি, সোনম ঘরও বললো যে আমি শাদি করতে রাজি আহি। লেকিন সবচেয়ে ডাঙর ভুল হলে যে সোনম বল দিলে আমিও শাদি করতে রাজি আহি, লেকিন কি কারণে শাদি করলে কারো শাদি করকে হত্যা করলে। আর এরকম বাদজাত মিলাই के शादी হলো 11/2025 तारीख में, और ओके 9 दिन पीछे सब माँ कामाख्या दर्शन करते रওনা করলে, আর এই রওনা করা একমাত্র প্ল্যানিং बनाए रहे सनम। और এই বাতটা এখন খুল के আসতে है যে এইসব মা কামাখ্যা দর্শন করতে যাব বলকে ঘরে বলে আসরে, লেকিন মা কামাখ্যা সে দর্শন করে কে সব রওনা করলে মেঘালয় একটা জায়গা, ট্যুরিজম একটা গাঁव, जहां ओ गांव के आदमी ला डेंजर भयानक जगह, जहां वहां के आदमी लाও মানে थोड़ा बेलेग टाइप के बोल के माने न्यूज़ में এখন হেরি হত। আর সোনম রাজ হিলা বাদলা সব জানতে रहे, ওই কারণে ওই জায়গাটা সিলেক্ট করে रहे। लेकिन सोनम একটা হোটেল में ঢুকে रहे, হোটেল মালিকটাকে পুছ করলো এরকম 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 বাত। তো হোটেল মালিকটা বললে যে হ্যাঁ সব আসে রে, তো সে ওয়ার সঙ্গে সঙ্গে তিনটা ছোকরা মানে ওয়ার সঙ্গে সঙ্গে মানে ঘুরে বলতে রে, আগু পেছু হই বলতে রে বাতটা বলকে হোটেল মালিকটা বললে। তো ওই হোটেল আছে খানা পিনা খাই के সব রওনা করলে ভিলেজ ওয়ার ঘটনা হলে। তো হুয়া পৌঁছল পিছে সব 5 জন যখন গুদ খালে, গুদ খাই কে একবার বললো সোনম মারে দে ইয়াকে, তো মারে দিয়ে মানে রাজাও তখন শক খালো। লেকিন ওই 3 জন রহে আকাশ রাজপুত, বিশাল সিং চৌহান আর আনন্দ কুর্মি। তো হুয়ারে একজন বললে যে এক ছড় দে বললো, লেকিন সোনম বললে তোদেরকে আমি আরো 10 লাখ দিব, মানে 20 লাখ দিব, তোরা এক খতম করে দে, আর সঙ্গে সাথে মে আমি একটা আমার বাকের প্লাইউড কোম্পানি মে তোকে একটা চাকরিও দিব। কিন্তু ও 3 জন সোচে পালো যে এতনা পয়সা একটা চাকরিও দিবে, কি লাগে একটা আদমি মারতে, তো ওরকম বলে কে রাজাকে হত্যা করল। আর সোনমে যার সঙ্গে বাত করতে রহে আগে সে और বাগের প্লাইউড কোম্পানি में काम করে, যার নাম রাজ, তো ওর সঙ্গে মানে রিলেশন রহে। যখন শাদি হল পিছে এই কাল পরশু মানে জিদা মেডিকেল টেস্ট করলে যে সোনম প্রেগনেন্ট है।